안녕하세요, 흔성입니다. 올해도 마지막 날이 됐습니다. 여러분들은 많은 걸 이루셨나요, 올해? 저는 여러분들 잘 보시는 것처럼 재밌게 살고 있습니다. 저는 사람들이 자신에게서 이런저런 모습을 편집하는 거를 되게 귀엽다고 느껴요. 그래서 친구가 없는데 친구가 있는 것처럼 포장하는 모습, 실력이 없는데 실력이 있는 것처럼 포장하는 모습, 사실 별로 대단한 사람은 아닌데 대단한 사람인 것처럼 포장하는 모습, 그런 게 너무 귀엽다고 느껴져요. 또 많은 사람들이 별것도 아닌 걸로 우월감을 갖고 삽니다. 예를 들어서 애니메이션을 보는 사람들을 무시하는 사람들이 있어요. 내가 보기에 애니메이션은 어린애들 문화, 약간 문화적으로 훨씬 더 어리고 미성숙한 친구들이 좋아하는 거라고 생각하는 거죠. 게임도 그래요. 게임도 게임하는 사람을 미성숙한 인간, 미성숙한 문화, 그렇게 보는 사람들이 있어요. 근데 더 웃긴 거는 게임 중에서도 또 급을 나눠서 내가 하는 게임은 스트레스 해소이고 문화적으로도 괜찮은 게임인데, 어떤 게임은 급 떨어지는 사람들이 하는 게임, 별로 상종하고 싶지 않은 사람들이 하는 게임, 그런 식으로 깎아내리고 무시하는 게 그게 사람들 본성이더라고요. 그래서 저는 일부러 더 그러고 싶어요. 그런 차이가 없다라는 거를 일부러 더 보여드리고 싶거든요. 일부러 더 우월하다는 그 감정? 뭐가 우월한데? 뭐가 우월하죠? 우월한 문화를 향유하는 사람들은 뭔가 대단히 사회적으로 기여하고 있나요? 아니면 훨씬 더 멋진 인생을 살고 있나요? 남을 무시하면서? 전 그래서 앞으로도 계속 사람들이 편견을 갖고 있고 잘 알지 못하는데 무시하는 것들을 그냥 서스럼 없이 할 겁니다. 그래서 어떤 사람들은 저를 보고서 무슨 회사 대표가 저러냐, 회사 대표가 무슨 저런 게임을 하냐, 무슨 저런 말을 하냐, 그런 말을 의도적으로 듣고 싶어요. 왜냐면 남들이 무시하는 이 수많은 것들을 하면서도 제가
성공해 볼 거거든요. 그걸 증명해 보고 싶어요. 기꺼이. 전 그 어떤 것에도 편견을 두지 않고 싶어요. 어떤 사람은 우월하고 어떤 사람은 급떨어지고 세상이 그 원리로 돌아가긴 하지만 사실 이미 밑에 있는 사람들 본인들도 무시당하면서 또 다른 사람들을 또 자신만의 기준으로 무시하면서 우월감을 찾고 있거든요. 전 그래서 될 수 있는 한 제가 하찮아 보일 수 있는 선택들을 최대한 하려고요. 근데 정확하게 제 의도대로 사람들은 이미지에 조금이라도 마이너스가 될 것 같은 거는 하지 마라. 왜 그걸 하냐? 그러더라고요. 저는 알고 있어요. 정말 많은 사람들이요. 사실 되게 그 저급한 문화를 좋아하거든요. 남들한테는 깨끗하고 완성된 모습을 보여주고 싶어 하는데 속으로는 아주 저급하고 아주 타락한 마음을 갖고서 살거든요. 전 그 자기 자신까지도 속이는 그 사람들과는 달리 사람들한테 우스워 보일 수 있는 길을 택하는 게 좀 더 매력적이더라고요. 그게 좀 더 매력적인 것 같습니다. 그리고 그런 걸 해도 제가 남들보다 어지간한 사람들보다 2배, 3배 더 성공할 수 있다는 거를 보여주고 싶어요. 그러면 증명이 되는 거잖아요. 많은 사람들이 결과로 증명을 못하고 자기 자신을 핍박하지만 말아달라고 취향이다. 어떤 프리즘을 갖고서 바라보지 마라. 그러는데 그걸 한번 다 깨보고 싶어요. 그 사람들이 갖고 있는 고정관념들. 그게 제가 올해 마지막 12월을 보내면서 많이 느꼈던 거고요. 그리고 저는 제가 뭘 한다고 해서 제가 열심히 일을 한다고 해서 우월감을 느끼지 않습니다. 제가 인생에 대해서 고민하고서 이야기한다고 해서 우월감을 느끼지 않고요. 그리고 반대로 제가 라이브를 하면서 무슨 게임을 하고 무슨 시간을 보내고 무슨 컨텐츠를 본다고 해도 그걸로 부끄러움이나 열등감을 느끼지 않아요. 문화에 우열이 없었는데 사람들은 그거를 우열로 바라보고요. 그리고 평가하고 전 그 모습이 보고 싶었어요. 그 모습이 보고 싶었어요.
2024년이 이제 조금 있으면 옵니다. 저는 증명해보고 싶어요. 100억짜리 기업 정말로 만들어보고 싶거든요. 단 1년 안에. 심지어 사람들이 하찮아 보이는 인물이 돼서 사람들이 왜 저 사람은 저런 걸 할까라는 의구심을 주는 일들을 하면서도 해낼 수 있다라는 걸 보여주고 싶어요. 이유를 모르겠죠. 정확히 왜 저러는지. 근데 그럼에도 불구하고 할 수 있다라는 거를 저는 증명해 보고 싶어요. 그러면 그 알량한 문화적 우월감과 본인을 속이는 위선들을 한꺼풀 벗겨낼 수 있지 않을까. 전 그렇게 생각합니다. 한번 지켜봐 주십시오. 과연 제가 내년 9월 27일까지 100억짜리 회사를 만들지, 아니면 그것의 10분의 1만 이룰지, 아니면 100분의 1을 이뤄서 1억짜리 회사를 만들지, 아니면 그걸 뛰어넘는 회사를 만들지.